강아지 기침, 폐수종과는 어떤 관계가 있으며 완화 및 대처 방법은 무엇인지 상담. 수의학 박사 닥터 M의 강아지 119. 선생님, 저희 강아지 기침에 대해 상담 좀 드리려고요. 14살 말티 남아인데 얘가 주로 새벽에 기침을 심하게 해요. 기침 원인은 심장병이라는데요. 병원에서는 강아지 심장병 상기 정도고 폐수종이 왔다면서 약을 먹이라고 해 한 달 정도 먹였는데요. 약을 먹이니 단뇨 증상이 너무 심해서 겁이 나 그만 끊었어요. 그리고 우연히 알게 된 심장 영양제 닥터 M 하트와 호흡기 영양제 닥터 M 아트를 반년 넘게 꾸준히 먹이며 아이가 별탈 없이 밥도 잘 먹고 있어 나름 만족하고는 있는데요. 심장병이 초기가 아닌데다 아이 나이도 있고 해서 그런지 심한 것은 아니지만 기침을 좀 더 하는 것 같아요. 그래서 강아지 심장 영양제를 바꿔볼까 하는데요. 심장 영양제가 닥터 M 하트 말고 닥터 M 하트 골드와 하트 플래티늄이 있던데 둘 중에 울아기에게 어떤 제품이 더 좋을지 여쭤보고 바꿔보려고요. 그리고 호흡기 영양제도 다른 제품으로 바꾸는 게 좋을까도 알고 싶습니다. 또 아기 신장 수치가 정상보다 좀 높다고 하는데 이에 대한 대비도 필요할까요? 수의학 박사님께 이렇게 상담을 받고 영양제를 살 수 있다는 게 너무 믿음이 가고 든든하네요. 많이 감사드리며 빠른 답변 부탁합니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터 M입니다. 강아지 심장병을 나름 잘 관리하고 계신 것 같은데요. 앞으로도 지금처럼 관심을 갖고 잘 관리해 주시면 아이가 큰 문제 없이 지낼 수 있을 것입니다. 강아지 심장병은 발병하면 치료가 되지 않는 질병이기 때문에 시간이 경과하면서 조금씩 악화되는 경우가 많은데요. 특히 10세가 넘는 노령견이라면 노령화와 함께 심장병 진행이 더 빠를 수도 있습니다. 동물병원에서 폐수종이 왔었다고 했다면 강아지 심장병이 어느 정도 진행된 상태라고 볼 수 있는데요. 심장약 사용을 중단했는데도 아이가 밥을 잘 먹고 활발하다면 심장 영양제와 호흡기 영양제만으로 나름 잘 관리가 된 것 같습니다. 강아지 심장병은 심장 근육에 이상이 생겨 심장벽이 얇아지며 탄력을 잃고 커지는 심장비대증과 좌심방과 좌심실 사이에 위치해 여닫이 몸 역할을 하는 판막인 이천판에 문제가 생긴 이천판 폐쇄후전증이 대부분인데요. 심장비대증은 대부분 대형 품종 강아지한테서 나타나고 이천판 폐쇄부전증은 우리나라에서 많이 키우는 말티즈 같은 소형 품종 강아지한테서 주로 발병합니다. 심장 판막증으로 인해 심장박동 시 혈액이 좌심방에서 좌심실로 이동하는데 문제가 생기면 시간이 경과하면서 물리적인 마찰을 받는 좌심방이 두꺼워지면서 커지는데요. 커진 심장이 호흡기도를 압박, 좁아지게 하면서 자극을 가하면 강아지가 기침을 하는데 이때는 강아지 목에 무엇이 걸린 것 같은 거위 소리를 내는 마른 기침을 하게 됩니다. 그리고 더 진행되면 혈액이 좌심방에서 폐로, 역류, 폐에 물이 차는 폐수종을 유발하고 폐수종은 호흡기도 내 분비물을 증가시켜 자극을 가하기 때문에 강아지가 기침을 하게 되는데요. 이때의 기침은 콧물이 비치는 습한 기침입니다. 현재 먹이고 계신 심장영양제 닥터 M 하트는 다른 제품으로 바꾸셔야 할 것 같습니다. 심장영양제 선택에는 강아지 기침의 형태가 중요한데요. 마른 기침이라면 닥터 M 하트 골드가 적합한 제품이고 습한 기침이라면 민들레이프에 의한 안전한 천연 이뇨작용이 포함된 닥터 M 하트 플래티늄을 먹이셔야 합니다. 문제는 강아지 기침이 마른 기침인지 습한 기침인지를 정확히 구분하는 게 쉽지 않다는 점인데요. 동물병원에서 폐수종이 왔었다고 했고 또 새벽에 기침을 많이 한다면 폐수종으로 인해 잠자는 동안 호흡기도의 분비물이 증가한 것이 원인인 습한 기침일 가능성이 높기 때문에 닥터 M 하트 플래티늄을 먹여 심장 기능 정상화와 함께 폐에 찬 물을 빼줘야 할 것입니다. 그리고 강아지 호흡기 영양제도 닥터 M RP 골드로 바꿔 먹이시는 게 좋겠습니다. 그동안 효과를 보신 닥터 M RT에 기능성 성분 2종이 추가되고 또 먹이기 쉽게 환 형태로 만든 제품이기 때문입니다.
심장 영양제와 호흡기 영양제를 바꿔 먹이고 아이 상태를 지켜보실 필요가 있는데요. 만약 기침이 자꾸 심해진다면 이뇨제가 포함된 강아지 심장약을 먹여야 할 수도 있습니다. 문제는 강아지 심장약 부작용인데요. 전에 이뇨제가 포함된 심장약을 먹였을 때 담 및 단뇨가 심하게 나타났었고, 현재 심장 수치가 높다면 이뇨제 사용은 정말 신중을 기해야 할 것입니다. 만약 폐수종이 심해 꼭 이뇨제를 사용해야 한다면 신장세포 보호를 위해 강아지 신장영양제 닥터앤 레나를 사용하시는 게 필수사항입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.